Horsani horo nokhungni phalnogo hapkha sikhokrokni bodol. Twlangwi thangjakha lakh kaisa hai rangni rubber no khobwi, weighing scale, copper, weight leading no khobwi tei 15,000 cash rang. Patimung 4 sal horo Bishalgarhni Office Tila amchaio. Haino hai Bishalgarhni Office Tila amchaio hapkha sikhokrokni bodol. Horsani horono khungni phalnogo hapkha sikhokrokni bodol. Khungsa rubber phalnok tei khungsa garage phalnogo hapkha sikhok. Patimungo saimankha salbrumni hai kheno o khungni phalnokni nokphangrok 4 sal horo phalnok kholobwi nogo thangmani. Phiyaba kokti salni phungo phalnogo thangkhe phalnokni tala swbaijak nukha phalnokni nokphangrok. Rubber phalnokni twlangwi thangjakha lakh kaisani slai phano kwbangkuk rubber sheet no khobwi weighing scale rok hwnwi sai khwna rwkha phalnokni nokphang Sunai Saha. Abo hai kheno copper welding no khobwi 15,000 cash twlangwi thangkha hwnwi sai khwna rwkha garage phalnokni nokphang Uttom Pal. এই রাত্রে চুরি। আপনার কিসের দোকান ছিল? আছে, লোহা ভাঙাচোরা আছে। গ্যারেজ। আপনি কিসের কাজ করেন এখানে? আমি মারুতি গাড়ি কাজ করি আর কি। কি জিনিস নিয়ে গেছে আপনার থেকে? এই ভাঙাচোরা, আমার ঢালাই ইটার। তারা চোরের দল কি করে ঘরে প্রবেশ করছে? ভেঙেছে না দরজা? হ্যাঁ? ওই তালা চুরি কেটে আর কি। তার মানে কাটলে মনে হবে নাকি? কত টাকা জিনিস নিতে পারে? ও, 10-15 হাজার। আপনার নাম? উত্তম পাল। কোন জায়গা এটা? এটাও তো অফিস টিলা। Patimungni yagulo Bishalgarh thanao khlaijakha FIR. Phiyaba aswk waire wai sikhok hapmani patimung patimani yagulo tangwi sikhokrokno romwi manya Bishalgarh thanani police. Tamo kwrwngmung tong sikhok tei police ni bisingo, abono twi achaijak tabuk dal bidal swngmung. দোকান টোকান কাজ করবো, মানে, গুছাইয়া বাইর গেলাম গা। হ্যাঁ, অক্ষণে আইলাম, সকালে আইয়া দেখি তো আমার দরজার লক কাটা। এরপর হলো ঘরে ঢুকিয়া দেখি এটা, এদিক দিয়ে এসে আমার সব ক্যাশের মধ্যে যার, মানে সব ভাঙ্গা, ভেঙে সব যা আছে, যাবতীয় যা আছে, সব লয়ে গেছে গা। এই, এনে প্রায় মাল হইতো না করে হইলে তো লাখ খানিকটার মাল হইব। এরপরে আমার যে ওয়েট করি, আমরা যে মাল রাখি, যে ওয়েট করণীয় বাটখারা, সব লয়ে গেছে গা। প্রায় 300 কেজির মতো বাটখারা হইব, এই বাটখারা লয়ে গেছে গা। আমার ড্রামের মধ্যে মাল আছিল, আমার ড্রামের মালও লয়ে গেছে গা। এই এমনি দুনিয়া, এই চুরিটি 2 দিন পরে পরে করতেছে। এর আগে হয়েছিল না কেন? এর আগেও আবার হয়েছিল। পুলিশ জানছেন ঘটনা, এর আগে ঘটনাটি হয়েছে যে? এন্ট্রি করছিলাম। কোনো স্টেপ নিছে না নাকি? না। তো কালকে কি করে ঢুকছে ঘরের ভিতরে? কালকা কি করে ঢুকছে অখন তো আমি আর কইতে পারি না, এদিক দিয়ে দরজার লক কাটতে সেটা ঢুকছে। ক্যাশের মধ্যে হাত দিয়েছিল না? ক্যাশ টাকা দিয়েছে? ক্যাশের মধ্যে আছে, কিছু টুকটাক টাকা থাকতে পারে। ক্যাশ তো আর কিছু মানে খালি রাখি না, ক্যাশের মধ্যে টুকটাক টাকা রাখি। আপনার কিসের দোকান ছিল এখানে? আমার এটা হইলো স্ক্র্যাপের দোকান। কোন জায়গা এটা? এটা অফিস টিলা। কত টাকা জিনিস নিতে পারে মনে হয়? আমার তো মনে হয় এনো প্রায় আইডিয়া করে প্রায় 1.5 লাখ টাকার মতো মাল হইব। Bureau Report, Chini Khorang.